ธิดาลาวสุดยอด เป็นศิลปินที่น้ำใจงดงาม มีนิสัยเอื้อเฟื้อเผื่อแผ่ เอาเงินให้ 1,000 บาท แก่นักดนตรีวงเสียงสวรรค์ ที่มาเล่นแบ็กอัพให้อยู่ที่เซโน วันที่ 19 ผ่านมานี่ โอ้โห เกือบ 1 ล้านกว่ากีบ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันกับเจบ่าวลาวช่วงสายๆ บ่ายๆ มื้อนี้ก็ลงตอนเช้าคลิปหนึ่งแล้วก็ห่างหายไปเลยท่านผู้ชม กว่าจะมีเวลามาเฮ็ดคลิปเฮ็ดข่าวก็เอาซะจนเกือบจะฮอด 11 โมงแล้วท่านผู้ชม เรื่องราวมันเป็นไปเป็นมาคือแนวใดท่านผู้ชม มันมี 108 ประการ เป็นสิ่งที่น่าตื่นเต้นหลายๆ เรื่องที่มันเกิดขึ้นในวันที่ 19 นั้น จนเฮ็ดให้เฮาเฮ็ดคลิปเฮ็ดข่าวจนบ่ทันท่านผู้ชม จักสิเอาข่าวใด จักสิเอาคลิปใดมาเฮ็ดเป็นข่าว เพราะมันหลายโพด คลิปใดข่าวใดก็ล้วนแล้วแต่มีความตื่นตาตื่นใจเบิดท่านผู้ชม FC แฟนคลับ เนาะ มื้อนั้นหั้นน่ะ คนจักหลั่งไหลกันมาแต่ไส พ่อภูศรีวิไลก็บอกว่า โอ้ เต็มอะยะ ล้นอะยะ ท่านผู้ชม มันเป็นคืองานคอนเสิร์ตอยู่ทางฝั่งลาวนี่ พ่อภูก็หากะฮู้ มาเจอเป็นงานที่สอง มันจะเป็นงานคือขายเหล้าขายเบียร์ งานคอนเสิร์ต แต่บ่มีปี้เข้าใด บ่มีปี้เข้าชม บ่มีปี้เข้าชม ไผจะเข้าไปชม แล้วแม่นให้ซื้อเครื่องดอกเครื่องดื่มเข้าไป คนละป๋องสองป๋องก็ได้เนาะ คนละป๋องสองป๋องก็ได้ แล้วบาดนี้เนาะ แล้วบาดนี้สะพัดว่า ไปแล้วบ่นั่งฮอดโต๊ะฮอดตั่ง เบิ่งแหม คือตั่งโต๊ะมันก็ล้นแล้ว บ่แม่นว่าบ่นั่ง ตั่งโต๊ะมันก็ล้น เต็มแล้ว แล้วคนส่วนหนึ่งเข้าไปตามหลัง ก็ไปแหย่อยู่หน้าเวที คนอยู่ทางด้านหน้าเวทีก็แนมบ่เห็นธิดาลาวบัดนี้ คนที่นั่งโต๊ะนั่งตั่งแนมบ่เห็นธิดาลาว เอาเป็นว่าบางคนก็ปีนโต๊ะปีนตั่งขึ้นนะ อยากเห็นธิดาลาวนะ กล้องจักมาแต่ไส และหนึ่งในนั้นก็เป็นทีมงานของวงดนตรีเนาะ เขาเจ้าก็ถ่ายคลิปถ่ายหยังต่างๆ เอาไปลงในช่องเขาเจ้า คนก็เบิ่งทะลุหมื่นคลิปเขาเจ้าน่ะ คลิปใดที่มีหน้าปกของธิดาลาวขึ้นน่ะ ป๊าดโธ่ เนาะ จนผ่านมาเป็นมื้อที่สองแล้วท่านผู้ชม เจบ่าวลาวไปเห็นคนคนหนึ่ง น่าจะเป็นทีมงานนักดนตรีแหละ หรือว่าหัวหน้าวง หัวหน้าวงสตริงวงนี่แหละ ที่มาเล่นแบ็กอัพให้น้องธิดาลาวนั่นน่ะ เนาะ ออกมาโพสต์เคลื่อนไหว ขอขอบอกขอบใจน้องธิดาลาว เบิ่งแหม ให้บ่ได้ให้น้อยได๋ ท่านผู้ชม เจบ่าวลาวเบิ่งละ น่าจะใบพันบาทพุ้น โอ้ 1,000 บาท เบิ่งแหม 1,000 บาท มอบสินน้ำใจให้กับทีมงานวงดนตรีเสียงสวรรค์ ท่านผู้ชม ชื่อว่าเสียงสวรรค์ก็น่าจะเป็นสะหวันนะเขต เสียงก็คือเสียงฮ้องเสียงลำ เป็นวงดนตรีมีชื่อเสียงอยู่ในสะหวันนะเขตแหละ พร้อมกับมาโพสต์รูปนี้เนี่ย โพสต์รูปนี้ ถ่ายรูปกับน้องธิดาลาว น้องธิดาลาวมอบให้เป็นเงินสินน้ำใจ แบ่งปันน้ำใจให้กับทีมงานนักดนตรี ท่านผู้ชม FC แฟนคลับเนาะ เป็นการขอบบุญขอบคุณที่วงดนตรีเขาเจ้าเอิ้นใช้บริการน้องธิดาลาว เพราะว่าบ่ว่าจะวงใดก็แล้วแต่ วงหมอร็อก วงหมอลำ คนที่มีโอกาสที่จะได้มาลัยหน้าเวทีน้อยสุดก็จะเป็นนักดนตรี ถัดมาก็จะเป็นแดนเซอร์ สำหรับนักฮ้องนี่ บ่มีมาลัยห้อยคอก็บ่เป็นหยัง แต่ว่ายังมีมาลัยน้ำใจจากหน้าเวทีมื้อหนึ่งๆ ก็ห้วย ค่ำคืนที่วันที่ 19 ที่ผ่านมานี่ เจบ่าวลาวก็มองว่าน้องธิดาลาวได้มาลัยน้ำใจบ่ต่ำกว่าล้านสองล้านพุ้นบ่ โอ้ เจบ่าวลาวก็คิดว่าน่าจะฮอด เดี๋ยวไปเบิ่งข่าวธิดาลาวจักหน่อยก่อนว่ามีการนับบ่ มาลงมาลัยน้ำใจหน้าเวทีได้หลายน้อยส่ำใด อันนี้คือความเป็นตาฮัก ความเป็นตาแพงของลูกสาวพ่อๆ แม่ๆ บ่ว่าจะเป็นคนลาว บ่ว่าจะเป็นคนไทย หรือคนไปอยู่ต่างแดน ต่างประเทศอันไกลโพ้น ก็ให้รับรู้ว่าลูกสาวที่พวกเจ้าสนับสนุน ลาวเป็นคนบ่ขี้ถี่เนาะ ลาวได้รับโอกาสจากพวกเจ้าเนี่ย ที่ส่งมอบมาลงมาลัยมาให้ ลาวก็เอาไปแบ่งปันเนาะ เอาไปแบ่งปัน บ่ว่าจะอยู่ทางฝั่งไทย บ่ว่าจะอยู่ทางฝั่งลาว น้องก็เฮ็ดแบบนี้ มาสังเกตเบิ่งสองสามงานแล้วที่น้องเฮ็ดแบบนี้นะ เนาะ และก็หวังว่าน้องธิดาลาวจะมีโอกาสมาร่วมงานกับวงเสียงสวรรค์นี้อีก เพราะตั้งแต่ตอนนี้ไปจนไปฮอดวันที่ 1 พุ้น จนไปฮอดปีใหม่ลาว มันจะมีงานเข้ามาตลอดเนาะ อีกจักหน่อยหนึ่งก็งานส่งท้ายปีเก่าต้อนรับปีใหม่วันที่ 31 หาวันที่ 1 นี่ หลังจากนั้นวันที่ 1 ก็ต้อนรับปีใหม่แม่นบ่ล่ะ ต้อนรับปีใหม่ หลังจากนั้นก็บุญเดือน 3 บัดนี้ เอา บุญเดือน 3 แล้วก็บุญเดือน 4 บุญเดือน 4 ก็เป็นบุญปีใหม่ลาว บุญปีใหม่ลาวแล้วก็จักหน่อยหนึ่งก็สิเป็นบุญเข้าพรรษา เข้าพรรษาคองคอยจักเดือน 2 เดือน ก็จะเป็นออกพรรษา แม่นบ่ล่ะ ออกพรรษาแล้วก็เป็นปีใหม่ ห้วย งานมันติดต่อกันเนืองนิดเลียนติดเด้ท่านผู้ชม FC แฟนคลับ คนคนนี้เพิ่นก็บอกว่า ขอบใจทิปจากน้องธิดาลาว มอบให้ทีมงานนักดนตรีเล่นแบ็กอัพให้ แฮชแท็กธิดาลาวศรีวิไล แฮชแท็กหอบฝันข้ามโขง แฮชแท็กว่าซั่น ยินดีที่ได้ร่วมงานกับน้อง ว่าซั่นเด้ วงเสียงสวรรค์ โอ้โห ท่านผู้ชม FC แฟนคลับ ก็ขอให้น้อง น้องมอบให้เขา 1,000 กว่าบาท ก็ให้น้องได้กลับคืนมาเป็นหมื่นเป็นล้านเป็นแสน FC แฟนคลับ พ่อฮักแม่ฮัก ผู้ที่ส่งมาลัยน้ำใจให้น้องธิดาลาว เห็นแบบนี้แล้วก็คงจะดีอกดีใจ สิ่งที่เจ้ามอบให้ น้องบ่ได้ฮัก น้องบ่ได้หอมเอาใช้ผู้เดียว น้องมีแบ่งให้ญาติพี่น้องพ่อแม่ แล้วก็แบ่งให้ทีมงานนักดนตรี แบ่งให้แดนซอกแดนเซอร์ไปตาม ได้หลายน้องก็ให้หลาย ได้น้อยน้องก็แบ่งปันให้น้อย ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวดีๆ ข้อยอยากจะนำเสนอให้กับพ่อๆ แม่ๆ คนเฮาน่ะ ศิลปินจะโด่งจะดังไปหน้า มันต้องมีการสร้างความดีแบบนี้ มันต้องฮู้จักแบ่งปัน บ่แม่นว่าเจ้าได้มาเจ้าก็กอบโกย แดนซอกแดนเซอร์ ศิลปินนั่งกอดมือเบิ่ง มีแต่ได้แนมเบิ่งเจ้า โอ้ อิจฉาเจ้า โอ้ คือมาโชคดีแท้ ได้หลายแท้ เงินอยู่หน้าเวทีก็ได้ แนวนั้นนะ และผู้ที่เขาตั้งใจเล่นให้เจ้าเนาะ คันกรณีว่าบ่มีทีมงานเหล่านั้น เจ้าก็บ่มีความสำเร็จที่จะแสดงออกมาได้ เพราะฉะนั้นน้องธิดาลาวนี่เฮ็ดได้ถูกต้อง และข้อยเชื่อว่านี่พ่อภูศรีวิไลกับแม่เพิ่งนี่คือสั่งสอนน้องมาดี ถ้าบ่มีพ่อภูแม่เพิ่ง น้องก็บ่ฮู้ เพราะน้องบ่เคยอยู่ในวงการนี้มาก่อน หากะเข้าได้ 3 เดือน 4 เดือนนี่ เพราะฉะนั้นคันพ่อภูแม่เพิ่งบ่บอกบ่สอนบ่ให้ น้องก็คงจะบ่ฮู้เฮ็ด คนอายุส่ำนี้เนาะ คันว่าพ่อๆ แม่ๆ บ่บอกบ่สอนบ่กล่าว บ่ชักนำ บ่ลากจูงให้น้องไปถูกต้องตามเส้นทาง น้องก็คงจะบ่มีวันจะประสบผลสำเร็จ เพราะฉะนั้นพวกเฮาเจ้าข้อยจงพากันกดไลค์กดแชร์ แล้วก็คอมเมนต์มาหลายๆ ที่สำคัญอย่ากดข้ามโฆษณาเพื่อเป็นกำลังใจให้เจบ่าวลาวแน่เนาะ พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจบ่าวลาวขอลาท่านผู้ชมไปเพียงส่ำนี้ สวัสดี